আসসালামু আলাইকুম। সকলরে অনেক অনেক ধন্যবাদ জানাইরাম গিয়া। আর এত সুন্দর নালি শাক দেখরানি গিয়া। ইটা তিতা নালি শাক নায়, ভাইয়া আপনে কইছলা তিতা নি, ইটা তিতা নায় গিয়া। ইটা খাইতে অনেক স্বাদ, আমিও বালা পাই গিয়া। তে এখন কিতা করছি, বালা করিয়া নালি শাকরে ফুছিয়া পাতাগুলা বেটুয়াইয়া একটা ক্যালেন্ডারও লইয়া রাখছি গিয়া। এখানে অনেক সময় ফুক টুক কিছু বালু টালু থাকে, তে ফুছি লিলে গিয়া সুন্দর অই যায় গিয়া। আর ছোটো ছোটো করি ফলিয়া রাখছি গিয়া, আপনারা দেখবা গিয়া, যদি আমার ফলাটা বালা লাগে, আরও ছোটো করি ফলা যায় গিয়া। তে কইবা গিয়া সুন্দর অইছে নি আমার নালি শাক ফলা গিয়া। আর দিমু কিতা আজকে নালি শাকর লগে, বাংলাদেশও খাইতাম আমরা লেম্বুর বারিক বারিক পাতা দিয়া দেখতাম নালি শাক রানতা গিয়া, ফলিয়া গিয়া, এমন গরান করতো গিয়া। তে আমার লেম্বুর গাছটা এখনো মরছে না গিয়া, একটা লেম্বু আছে তার মাঝে এবো গিয়া। তে বারিক বারিক পাতা যেনে ওগুলা তুলিয়া আনিয়া ধইয়া ফলিয়া শাকর মাঝে এড করমু গিয়া। আশা করি আপনারা গেছে বালা লাগতো পারে। আর যদি বালা লাগে তে আমার ভিডিওটা তো লাইক শেয়ার করবা গিয়া। অনেক ধন্যবাদ তো ভাইয়ারেও সকল সময় জানাই। কাইলও বইন একজনে ভিডিওটা শেয়ার দিছইন, অসংখ্য ধন্যবাদ বইন তোমার জানাইলাম গিয়া। আর যদি আমার কথার দরুন আপনারা গেছে কুনু ভুল ত্রুটি অইয়া থাকে, তে আমারে ক্ষমা দৃষ্টিতে দেখবা। আর সকলে আমারে একটু হেল্প দিবা গিয়া। আপনারা লাগিও দোয়া করি, আপনারা এগিয়ে যাইতা। আমিও মনর আনন্দ আনন্দ ইউটিউবও আইয়া হামাই গেছলাম গিয়া, সুন্দর বুঝি বুঝি গিয়া। তে এখন তো কিছু আশা অই গেছে, যেমন লাগে গিয়া যে সকল এগিয়ে যাইরা আর আমি করলাম। বাট আমার ভিডিওগুলা তো অত সুন্দর নায় গিয়া, পয়লা যেটা ভিডিও করছি, আমি তো আমার মন উক্তি করছি গিয়া। তে আচ্ছা, যাই হোক গিয়া, আপনারা দেখরা, অতটুকু আমি খুশি আছি আপনারার উপরে গিয়া। তে এখন শাকগুলা ফলিয়া রাখছি, আর যেনে লেম্বুর পাতাটা আনছিলাম, আইন্যাও ছোটো ছোটো করিয়া ফলিয়া রাখছি, আর কয়টা রসুনর কড়া খুয়া যাইও কইন গিয়া যে চায়, আমিও কই দেশো থাকতে রসুনর কড়া আর কাঁচা মরিচ তো কাটিয়া রাখছি গিয়া। আর একটা কড়াই অনে বইমু, ফান আকি গিয়া। ফান বুয়া পরে দিমু বড় কাপে 1 কাপ পানি। আর পানি উতরাই যিবো যে সময় গিয়া, তখন আমি দিমু গিয়া ফলিয়া যেনে রাখছি রসুনর কুয়াগুইন, ছোটো ছোটো করি কাটিয়া রাখছি। আর বালা করি উতরাইবো যে সময় কাঁচা মরিচ দিমু, লবণ দিমু আধা চামচ গিয়া। কাঁচা মরিচ আর ও লেম্বুর কুড়ি ওগুইন্তরে এড করমু। তারপরেও কিছু সময় গুড়িয়া রাখমু, গ্যাস কমাইয়া গিয়া, এখানে রসুনর কুয়াগুইন্ত হিজিতো অইবো গিয়া, কিছু গরান লাগতো অইবো আগর মাঝে। তারপরে গিয়া এড করমু শাকগুলা গিয়া। আশা করি আপনারা গেছে বালা লাগবো। আর অনেকে তেল দি বাগার দিও খাইন গিয়া শাক, বাট আমার গেছে খুব একটা মজা লাগে ওগুলা পানি দিয়া যদি শাকটা রান্ধি গিয়া, নালি শাকরে গিয়া। অনেকে দেখছি তেল দি বাগার দিও রান্ধইন, আশা ওই বালা লাগে গিয়া। তে আমার গেছে পানি দিয়া খাইতে অনেক মজা লাগে, পানি পানি শাক গিয়া। তে এখন তো আস্তে আস্তে রসুন অই গেছে, মরিচও এড করি লিছি, লেম্বুর কুড়িও এড করি লিছি। আর করার পরে গিয়া এখন শাক ঢালি লিছি। শাকগুলারে বেশি পানির মাঝে লাড়তাম নায়, থুড়া এক জরা জিও করিয়া গুড়িয়া রাখিলিমু গিয়া। মানে এখন যদি শাকটারে বেশি লাড়িলাই পানি হামাইয়া ফিসলা অই যিবো শাকটা গিয়া, নালির মাঝে তো ফিসলা থাকে গিয়া। এখন কিছু গুড়িয়া রাখার পরে যে সময় শাকগুলা দেখমু সুন্দর মতে সিদ্ধ অইছে গিয়া, হিচ্ছে গিয়া, বাদে আমি আস্তে আস্তে তল উপর করিয়া দিমু শাকটারে গিয়া। অনেক সুন্দর অইছে, খাইতেও অনেক মজা লাগবো, আলহামদুলিল্লাহ। দেখবা আপনারা আমার ভিডিওটা গিয়া। যে জন প্রেমের ভাব জানে না, তার সঙ্গে নাই লেনা দেনা। খাঁটি সোনা ছাইড়া দে না, নকল সোনা সে জন সোনা চিনে না। যে জন প্রেমের ভাব জানে না, তার সঙ্গে নাই লেনা দেনা। খাঁটি সোনা ছাইড়া দে না, নকল সোনা সে জন সোনা চিনে না। খুঁটা কাটায় মানিক পাইল রে, ও তুই পানিত পেইলা দিল রে। সাত রাজার ধন মানিক হারাইয়া, ও তুই সাত রাজার ধন মানিক হারাইয়া। আর গান গাইতে গাইতে আমার শাকও অইগেছে। দেখউক্কা বন্ধুরা, ভাই বইন অকল গিয়া, অনেক সুন্দর, অনেক মজাদার একটা শাক লইয়া আইছি আপনারার সামনে। আশা করি আপনারার গেছে ভালা লাগবো। আর যদি ভালা লাগে তে আমার ভিডিওটা লাইক দিবা গিয়া, আর কইবা। অনেক সুন্দরও একটা গান গাইছি গিয়া। আর ভাইয়া কইছলা আমার গাছগুলা, অউ দেখউক্কা আমার গাছগুলা। দিনও বাইরে থই আর রাত্রে ঘরর মাঝে আনি গিয়া। তে একটা তো বাংলাদেশ উদ্দেশ্যর উড়ি যে একটা অকটা গিয়া। আর কদুর বিচি কইছলাম, বাংলার লাউ যেন এমন সুন্দর উঠছে, আর বাংলাদেশি শিম আর কিছু গুড়া রইছে হইলফার বিচি উতা গিয়া। আর শেয়ার করমু, আপনে দেখবা গিয়া, নাগামরিচ, কাঁচামরিচর গাছও অনেকগুলা।